ސާހިބާ، ތިޔަ ސުވާލު ކުރައްވަނީ ހާޖަރާ ބެހޭ ގޮތުން. ﷲއަށް ޙަމްދު ހުރި، އެކަމަނާގެ ޙާލުކޮޅު ރަނގަޅު. މެންދުރު ނަމާދަށްފަހު އަވަހާރަފުޅު ލެއްޕެވި. އެއަށްފަހު ތެދުވެވަޑައިގެންނެވީ މަޑުމައިތިރިވެ، ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާ ޙާލުކޮޅެއްގަ. އެވަގުތު ފޭލިގެކޮޅު ތެރޭގަ ބުމަކަސްތޫރިއަށްވުރެ މީރު ވަހެއް ފެތުރިގެން ދިޔަ. އެ މީރުވަހާމެދު އެކަމަނާގެ އަރިހުގަ ކުރިން އެތައް ފަހަރަކު ސުވާލު ދެންނެވި ފަދައިން ސުވާލު ދެންނެވިން. އެއީ އެކަމަނާ ފިރުޢައުނު ގަނޑުވަރުގައި އިންނެވިއިރުވެސް ސުވާލު ދެންނެވި ގޮތަށް. މިފަހަރުވެސް ޖަވާބު ދެއްވީ ހަމަ އެއްގޮތަކަށް. އެކަމަނާ ވިދާޅުވީ، ތިމަންކަމަނާ ހީފުޅު ކުރައްވާ ގޮތުގަ އެ ވަސް ދުވަނީ ތިމަންކަމަނާ ގިނިކަންޏާއަށް. ތިމަންކަމަނާ ނޫން އެހެން މީހަކަށް އެވަހެއް ނުދުވާނެ ކަމަށް. ސާހިބާ، އަޅުގަނޑު ސުވާލު ދެންނެވި. ކަމަނާ އަވަހާރަފުޅު ލައްޕަވާފައި ތެދުވެވަޑައިގަންނަވާ ކޮންމެ ފަހަރަކު މި މީރު ވަސް ދުވާތޯ؟ ވިދާޅުވި، އެ ވަސް ދުވަނީ ހަމައެކަނި ރަނގަޅު ހުވަފެންފުޅެއް ފެނިއްޖެ ނަމަ. އެކަމަކު، މިއަދު ތެދުވެވަޑައިގެން ވިދާޅުވި، ތިމަންކަމަނާއަށް ފެނުނު ހުވަފެންފުޅުގައި ފެނިވަޑައިގެން ކަންތައްތައް މަލާއިކަތުން ވިދާޅުވާ ތަސްބީޙައެއް ފަދައިން ކަންފަތްޕުޅުގައި އިވިވަޑައިގަންނަވާ. ސާރާ ވިދާޅުވި، އެއީ ﷲގެ ދަރުމަ، އެކަލާނގެ އިރާދަކުރެއްވި މީހަކަށް ދެއްވާ ދަރުމަ. ﷲ ތިމަންކަމަނާއަށްޓަކާ އިޚްތިޔާރު ކުރައްވާ ގޮތް ފަހަނައަޅުއްވާ ވަޑައިގަތުމަށް އެދިވަޑައެއް ނުގަންނަވާ. އެކަމަކު، ތިމަންކަމަނާގެ ނިކަމެތިކަމަށްޓަކާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާކުރަން. ހާޖަރުގެ ދަރިފުޅަށް ތިމަންކަމަނާ އިންތިޒާރު ކުރަން ޖެހޭ ސަބަބަކީ، ޙަބްރޫންގައި އިބްރާހީމްގެފާނު ތިމަންކަމަނާއާއެކު ވަޒަންވެރިވެ ވަޑައިގަތުމުގެ ބޭނުމުގަ. އެހެނީ ތިމަންކަމަނާ ވަނީ މުސްކުޅިފުޅުވެފަ. އަދި އުމުރުން 60 އަހަރު ފުރިއްޖެ. އަދި ދަތުރުފަތުރުގެ ބުރަކަން ބަރުދާސްތު ކުރެއްވޭ ވަރެއް ނޫން. އަދި ތިމަންކަމަނާ އެދިވަޑައިގަންނަވަނީ މި ލޯބިވާ ދަރިފުޅާއެކު އަރާމު ކުރައްވަން. ފަހެ އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އެއީ ތިމަންކަމަނާގެވެސް ދަރިކަލުން ނޫންތަ؟ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިފަދަ ކަމަކަށް އުއްމީދު ކުރައްވަން ޖެހިވަޑައިގެންފާވާތީ މާފް ދެއްވަވާ. ތިމަންކަމަނާ އެދިވަޑައިގަންނަވަނީ މި ދަރިކަލުން ދުށުމަށް. އަދި ޙަބްރޫންގައި ވަޒަންވެރިވެ ވަޑައިގެންނެވުމަށް. އަޅުގަނޑުގެ ސާހިބާ، އިންތިޒާރު ކުރާ ރޭ އަތުވެއްޖެ. ޖާރިޔާ އައިސް ބުނި ގޮތުގައި ހާޖަރު ބަނޑުފުޅުގައި އެބަ ރިހިވަޑައިގަންނަވާ. ސާރާ އަވަސް އަވަހަށް ހާޖަރުގެ ފޭލިގެކޮޅަށް އުފާފުޅާއެކު ވަޑައިގެންނެވި. މާތް ﷲ ވަނީ އެކަމަނާގެ ހިތްޕުޅު ހަސަދައިގެ ނުބައިކަމުން ޠާހިރު ކުރައްވާފަ. އިބްރާހީމްގެފާނުގެ ފޭލިގެކޮޅަށް އަމާންކަމާ ސަލާމަތްކަން ބާވާލެއްވި. އެތާނގެ މިޙްރާބުގައި ﷲގެ ޚަލީލު ނަމާދު ކުރައްވަމުން ގެންދެވި. އަދި ދޭތެރެ މެދުގެ އަޑުފުޅަކުން މާތް ﷲއަށް ދުޢާ ކުރައްވަމުން ގެންދެވި. އަދި ސަޖިދާގައި އޮންނެވުން ދިގުކުރެއްވެވި. ހާޖަރުގެފާނުގެ ފޭލިގެކޮޅުން އިސްމާޢީލުގެފާނުގެ އަޑުފުޅު ފެތުރިގެން ދިޔަ. އެހިނދު އިބްރާހީމްގެފާނުގެ ހިތްޕުޅު ލޯތްބާ ކުލުނާ އޯގާތެރިކަމުން ފުރިގެން ދިޔަ. އެހިނދު މުޅިތަން ގުގުމާގެން ދިޔަ ބަސްފުޅަކީ ﷲގެ ބަސްފުޅު. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނަކީ ކެތްތެރި ކޯފާ މަޑު ތައުބާވެވަޑައިގަންނަވާ ބޭފުޅެއް. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް ދެންނެވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ލަޢުނަތް ލެއްވިގެންވާ ޝައިޠާނާގެ ކިބައިން މިއަޅާގެ ދަރިފުޅާ ދަރިފަސްކޮޅަށް ޙިމާޔަތް ދެއްވާނދޭ. ﷲގެ ޚަލީލު ކަލޭގެފާނަށް ހެޔޮ ޚަބަރު ހުރި. ސާހިބާ ސާރާ އެވަޑައިގަންނަވަނީ އިސްމާޢީލް އުރުވަޑުވާލައްވައިގެން. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ލޯބިފުޅުވާ ތުއްޕުޅު ދަރިކަލުންނަށް ބައްލަވާލެއްވި. އެއީ މާތް ﷲ އެކަލޭގެފާނަށް ދެއްވާނެކަން އެންގެވި ދަރިކަލުން. ވައިރޯޅި ނަލަ ދުނިޔޭގައިވާ ހުރިހާ މީރު ވަހަކަށްވުރެ މީރު ވަހަކާއިގެން ފެތުރިގެން ދިޔަ. އިބްރާހީމްގެފާނު އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވަމުންދާ ހެޔޮ ޚަބަރުތަކުގެ އިންތިޒާރުގައި ހުންނެވި. އޭ އިބްރާހީމް! ތިމަންރަސްކަލާނގެ ކަލޭގެފާނަށް އިސްމާޢީލް ދެއްވެވީމު. ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް ބަރަކާތް ލައްވަމު. އެކަލޭގެފާނު 12 ދަރިފަސްކޮޅު ރައްކާވާނެ. އެކަލޭގެފާނު މަތިވެރި އުއްމަތެއް ކަމުގާ ލައްވާނަން. އެ އުއްމަތުގެ މީހުން މުޙައްމަދުގެފާނު މެދުވެރި ކުރައްވާ ގިނަ ކުރައްވާނަން. މުޙައްމަދު. މުޙައްމަދު. އެއީ ކާކުތަ؟ އެކަލޭގެފާނު އުފަންވެ ވަޑައިގަތުމުގެ އެތައް ހާސް އަހަރެއް ކުރިން، އެކަލޭގެފާނުގެ ޚަބަރު އިބްރާހީމްގެފާނަށް މިއެރުވުނު މުޙައްމަދުގެފާނަކީ ކޮން ބޭފުޅެއްތަ؟ އާދެ، އެއީ މުޙައްމަދު. އެއީ ނަބީ ބޭކަލުންގެ އެންމެ ފަހުގެ ނަބިއްޔާ. ނަބީ ބޭކަލުންގެ ސައްޔިދު. ﷲ ގެ ޞުޙުފްތަކުގާ މުޙައްމަދުގެފާނުގެ ނަންފުޅު އެކަލޭގެފާނު ދުނިޔެއަށް ވަޑައިގަތުމަށް ދާންދެން ރައްކާކުރެވިފާ އޮންނާނެ. އެއީ ނަބީކަމުގެ ތެދުކަން ހާމަކޮށްދޭ ހެއްކެއްގެ ގޮތުގަ. މުސްލިމް އަޚުންނޭ! ﷲ ގެ ޚަލީލް އިބްރާހީމްގެފާނު ﷲ ގެ އަމުރުފުޅަށް މިބިމުން ފުރާވަޑައިގަންނަވަން އެބަ އުޅުއްވާ. އެކަލޭގެފާނުގެ މުދާ ބެލެހެއްޓުމަށާ އާލުން ރައްކާތެރިކުރުމަށްޓަކާ އަހަރެން މިތާނގާ ހުރުމަށް އަމުރު ކުރެއްވި. އަދި އަޞްޙާބުންގެ ތެރެއިން ތިބޭ ބައެއްގެ ޚަލީފާއެއް ކަމުގާވެސް ހެއްދެވި. އެހެންވިއްޔާ ތީ އެންމެ އެކީ ކުރާ ހިޖުރައެއް ނޫންތަ؟ އެ ދަތުރުފުޅަކީ ސަހަރާ ހުރަސްކޮށް ދެކުނަށް ކުރައްވާ ދަތުރުފުޅެއް. އެހެންވެއްޖިއްޔާ ތިޔަ ވަޑައިގަންނަވަނީ އަހަރެން ކާބަފައިން ވަޠަނަށް ޔަމަނަށްތަ؟ ތިކަމެއް އަހަންނަކަށް ނޭނގެ. އަހަންނަށް އެނގޭހާވެސް އެއްޗަކީ އެ ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ދައުވަތް އެހިސާބަށް ނުފޯރާ ބިމަކަށްކަން. ތިޔަ ދަތުރުފުޅުގަ އަރިހުގަ ދެވޭ މީހަކަށް ވީނަމަ، ހާދަ ރަނގަޅުވީހޭ ހިތަށް އަރާ. ކަލޭ އެދޭ ގޮތަކަށް އެކަން އޮންނާނީ، އަޚް އަބްޝަމާޝް. ﷲ ކަލޭގެ ފާފަ ފުއްސަވާށި އެލިޔާޒަރު. މަގޭ ނަން ހަމަ ނޭނގެނީތަ؟ ޝުލަމުއީލް. އެއީ ﷲ ގެ ސަލާމް. އެ ނަން މާ ރަނގަޅުވެފަ ދުލަށް ފަސޭހައެއް ނޫންތަ މަގޭ ކޮއްކޮގެ ނަމަށްވުރެ އަބުޝަމާޝް؟ ތެދެއް ތިޔައީ. ތިޔައީ ތެދެއް. ހަމަ ތިޔަ ބުނި ގޮތަށް އަޚް އަބްޝަމާޝް. އަދި އަޅުގަނޑަކީ ސުތަހާބް މިސުރުގެ މީހެއް. އަޅުގަނޑުގެ ނަން ހަނދާން ނުނެތޭނެ ކަމަށް ހީކުރާ. އަޅުގަނޑުވެސް ﷲ ގެ ޚަލީލް ވަޑައިގަންނަވާ ތާކަށް އަރިހުގަ ދާން ބޭނުން. ކަލެޔަށްވެސް އޮތީ ހަމަ އެރޭ ގޮތް މިސްރުގެ އަޚާ. އިލިޔާޒަރު، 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 ﷲ ގެ ޚަލީލް ކޮބާތޯ؟ ފަރުބަދަމަތީގަ ހައްދަވާފައިވާ މިޙްރާބްގެ ކޮޅުގަ އެކަލޭގެފާނު ނަމާދު ކުރައްވަން އެބަ ހުންނެވި. ﷲ ގެ ޚަލީލް، ކަލޭގެފާނު ދެކުނަށް ފުރާވަޑައިގަންނަވަން ގަސްތު ކުރެއްވީއްސުރެ، އަޅުގަނޑުގެ ސާހިބާ ސާރާ ވަރަށް ގަދަޔަށް ކީރިތި ކުރައްވަނީ. އަދި ހާޖަރުވެސް އެކަމަނާގެ ފައިންޕުޅު ކައިރީގައި އިންނަވާ ކީރިތި ކުރައްވަނީ. ކަލޭގެފާނުގެ އަހުލުން ދޫކުރައްވާ އަޞްޙާބުންގެ ބަޔަކާއެކު ގިނިކަންޏާ ފުރާވަޑައިގަންނަވަނީތޯ؟ ސާރާޔާ ހާޖަރާ އިސްމާޢީލު ދޫކޮށްލައްވަނީތޯ؟ ކަލޭގެފާނު ލޯބިފުޅުވާ ދަރިކަލުން ދޫކޮށްލައްވަނީތޯ؟ އެ ދަރިކަލުންނަށް 40 ދުވަސް ވެސް ނުފުރޭ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ތަބަޢަވެވަޑައިގަންނަވަނީ ﷲ ވަޙީ ކުރައްވާ ކަންތަކަށް. އަދި ﷲ އަށް އުރެދިވަޑައިގެންފިނަމަ ކުރިމަތިލަން ޖެހޭ ބިރުވެރި ޢަޒާބުގެ ދުވަހަކާމެދު ބިރުފުޅު ގަންނަ. އިބްރާހީމްގެފާނު އިސްދަށަށް ޖެއްސެވި ހިނދު ވަޙީ ބާވާލެއްވުނު. އޭ އިބްރާހީމް! އިސްމާޢީލާއި ހާޖަރުއާއެކު ނުކުމެވަޑައިގަންނަވާ. އަދި ތިމަން ރަސްކަލާ ދައްކަވާ ތާކަށް ވަޑައިގަންނަވާ. ﷲ ގެ ރަސޫލާ، އަޅުގަނޑު މިއައީ ކަލޭގެފާނު ގިނިކަންޏާ ފުރާވަޑައިގަންނަވާތީ ސާރާ ކީރިތި ކުރައްވާ ވާހަކަ ދަންނަވަން. މިހާރު އެނބުރި ދާން މި ޖެހުނީ އެކަމަށްވުރެ އެކަމަނާގެ ހިތްޕުޅަށް މާ ވޭން ލިބޭ ޚަބަރަކާގެން. އެކަމަނާގެ އަތްޕުޅުން އިސްމާޢީލް އަތުލައްވާކަން އެނގިވަޑައިގަންނަވާނަމަ، ހިތާމައިން އަވަހާރަވެސް ވެދާނެ. އެއީ އަޅުގަނޑުގެ ސާހިބާއަށް ދުނިޔޭގެ ހުރިހާވެސް އެއްޗަކީ އިސްމާޢީލް. އިސްމާޢީލް އެކަމަނާގެ އުނގުފުޅުން ވަކިވެވަޑައިގަންނަވަނީ ހަމައެކަނި ހާޖަރުގެ އަރިހުން ކިރުފޮދު ހިއްޕެވުމަށް. ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހާޖަރަކީ އެކަމަނާގެ ޖާރިޔާއިންގެ ތެރެއިން އެކަމަނާ ހިތްޕުޅު ހަމަޖެހޭ ލޯބިވެވޮޑިގަންނަވާ ޖާރިޔާ. އަދި ސާރާ ދޫކުރައްވާ ކަލޭގެފާނާއެކު އިސްމާޢީލާ ހާޖަރު ގެންދަވާ ވާހަކަ އަޅުގަނޑު ގޮސް ދަންނަވާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުގެ ސާހިބާއަކީ އުމުރުން ދުވަސްވެފައިވާ ކަމަނާއެއް. މި ޚަބަރު އިވިވަޑައިގަތުމުން އެކަމަނާ އަވަހާރަވެދާނެތީ ބިރުގަންނަން. މިކަން އަޅުގަނޑު ކިބައިން މާފް ކުރައްވާ ﷲގެ ރަސޫލާ. ކަލޭގެފާނަކީ އޯގާވެރި ބޭކަލެއް. އިބްރާހީމްގެފާނު ވިދާޅުވި، ﷲގެ ވަޙީގެ ޚަބަރު ތިމަންކަލޭގެފާނު އެކަމަނާއަށް ދަންނަވާނަން. މާތް ﷲ ތިމަންކަލޭގެފާނަށްވުރެ އެކަމަނާއަށް މާ އޯގާތެރިވޭ. މިއީ ތިމަންކަލޭގެފާނުގެ އަމިއްލަފުޅު ކަމެއްނަމަ އެކަން ބަދަލު ކުރެއްވީމުސް. ނަމަވެސް ﷲގެ ޙުކުމް ބަދަލު ކުރެވޭނެ ފަރާތެއް ނުވޭ. ﷲ އީ އަހަރެމެންގެ ބަލަދުވެރިޔާ. ތިމަންކަލޭފާނު ވަކީލު ކުރައްވާ ކިޔަމަންތެރިވެ އަދި އެނބުރި ދިއުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށް. އަހަރެމެންގެ ގޭގާ ތިއްބާ ދަތުރު ހައްދަވާގެން ތިޔަ ނުކުތީ މި ނިކަމެތި ގާފިލާއަށް ކަންތައް ދެއްކުމަށްތަ؟ އަޅުގަނޑު ހީކުރީ މަނިކުފާނު އިބްރާހީމަށް ހަމަލާ ދެއްވާ، އޭނާ މަރާލައްވަން އެދިވަޑާގަންނަވާ ކަމަށް. އޭރުން މަނިކުފާނުގެ އަމުރަށް ކިޔަމަންނުވެ، އިބްރާހީމަށް ތަބާވާ މީހުންގެ މައްޗަށް ބާރު ހިންގޭނެ ނޫންތަ؟ އަހަރުމެން މި ޤާފިލާއަށް ހަމަލާދީފިނަމަ، އޭނާއަށް އަލްވަދާޢު ކިޔަން ނުކުތް އޭނާގެ އަޞްޙާބުން އަހަރުމެން ވަށާލާނެ. އިބްރާހީމަށް އަލްވަދާޢު ކިޔަން އައިސް ތިބި މީހުން އޭގެ ފަހަތުން ދިޔަ ކަމުގައި ވިޔަސް، މި ވަށައިގެންވާ ރަށްތަކާ ޤަބީލާތަކުގައި ފެތުރިފައިވާ އެމީހުންގެ އަޞްޙާބުންނާ ތަބާވި މީހުން އަހަރެމެން ދޫކުރާނެތަ؟ އިބްރާހީމްގެ ބާރުދަށުގައިވާ ތަންތަން މިހާރު ވަނީ އިރުމަތީ ރަށްތަކުން ދެކޯރުގެ ދެމެދުގައިވާ ބިމާ ހުޅަނގު ފަރާތުން ގޮސް މިސުރާ ހަމަޔަށް ފެތުރިފަ. މިހާރު އޭނާ ދެކުނަށް ދަތުރު އެ ކުރަނީ އަނެއްކާވެސް އާ ހިޖުރަޔަކާއިގެން. މީގެ ކުރިން އޭނާ ނުދާ ބިމަކަށް. އެއްޗެއް ނެތް ހަނަފަސް ސަހަރާއަކުން ތަނުގެ ފަގީރުކަމާ މީސްތަކުން މަދު ތަނެއްގަ ކޮންކަމެއް ކުރަންތަ އެ އުޅެނީ؟ މިހާރު އޭނާގެ އުމުރުން 80 އަހަރަށްވުރެ މައްޗަށް ހިނގައްޖެ. އަދިވެސް އޭނާ އެ ކުރާ ދަތުރުތަކާ ބުރުޖެހުން ހުއްޓާލާކަށް ނުވޭތަ؟ މި މުސްކުޅި މީހާގެ އަޒުމު ވަރުގަދަކަމާމެދު އަހަރެން އަޖައިބުވެއްޖެ. ކަންކަމުގައި އޭނަ ދައްކާ ހުއްޖަތް އަހަރެން ގަބޫލެއް ނުކުރަން. އޭނާ ދަތުރު ކުރަމުންދާ ދިމާތަކާ ބޭނުމަކީ ކޮބާކަން އަހަރެން ވަރަށް ބަލާހިތްވޭ. އަހަރެން ކަންތައްތައް ހޯދުމަށް ޖާސޫސުން ފޮނުވާފިން. އެމީހުން ޚަބަރާގެން އެނބުރި އަންނާނެ. މިހާރު އެކަކު އެ އައީ. ސާހިބާ، ކަލާނގެ ހިޔަނިފުޅު. އީހިމް، ގެނަ ޚަބަރަކީ ކޮބާ؟ އެ އިބްރީ ޝޭޚް އިބްރާހީމް ދިޔައީ، އޭނާ ގިނަ އަޞްޙާބުންނާ މުދާތައް ޙަބްރޫނުގަ ބަހައްޓާފަ. އަދި އޭނާގެ މުސްކުޅި އަންހެނުން ސާރާވެސް އެތާގަ ބައިންދާފަ. އޭނާއަކީ އަޅުގަނޑުމެންގެ ފިރުޢައުނު ކަލާނގެ ސިފައިން ހައްޔަރުކުރި އަންހެނާ. އެހެންވިއްޔާ، ޖަމަލު މަތީގަ ބޮޑު ގުއްބެއް ހަދާފަ އެވަނީ ކާކަށްތަ؟ އޭގަ ވަނީ މިސްރުގެ ޖާރިޔާ، އިސްމާޢީލްގެ މަންމަ. އޭނާ އެހު ގެންދިޔައީ ހަމައެކަނި މި އަންހެނާޔާ މި ކުޑަކުއްޖާ. އެ ޢިބްރީ ޝޭޚް މިސްރާބު ޖެހީ ކޮން ބިމަކަށްކަން އެނގޭތަ؟ ދިޔަދިމާ އޭނާގެ އެންމެ ގާތް އަޞްޙާބުންނަށް ވެސް ނޭނގެ. މި ދަތުރުގެ ކަންތަކަކީ. ކަލާނގެ ސިއްރެއްދޯ؟ ކަލޭމެން ހަނދާން އެބަހުރިތަ ސާރާ ފިރުޢައުނު ގަނޑުވަރުގަ އިން ވާހަކަ އަހަރެން ބަދަލުކޮށްލާފަ ފެތުރި ގޮތް؟ ކަލޭމެން ހީކުރީ މީހުން އެވާހަކަ ގަބޫލެއް ނުކުރާނެ ކަމަށް. މިހާރު ގިނަ ގަބީލާތަކާ ރަށްތައް ގަބޫލު ކުރާ ގޮތުގަ ސާރާ މިސުރަށް ގެންދެވުނީ އަހަރުމެންގެ މަކަރުން އެޅި ފިޔަވަޅެއްގެ ގޮތުގައެއް ނޫން. މީހުން މިހާރު ގަބޫލު ކުރާ ގޮތުގަ ސާރާ ފިރުޢައުނު ގަނޑުވަރަށް ގެންދިޔައީ ފިރުޢައުނަށް ވެދުމަށް އެރުވުމަށްޓަކާ އިބްރާހީމް. ފިރުޢައުނު އޭނާގެ ރީތިކަމުގެ ޖާދޫގަ ޖެހިވަޑައިގެންފި. އަދި އިބްރާހީމަށް ގިނަ ހަދިޔާތަކެއް ދެއްވައިފި. އަދި މުދާތަކުން ވެސް މުއްސަނދި ކުރެއްވި. އެކަން ހިނގަމުންދާ ގޮތާ އަހަރުމެން އެކަން އޮޅުވާލާގެން ފެތުރި ގޮތާ ދެމެދު ހުރި ތަފާތު ވަރަށް ބޮޑު. މިފަހަރުވެސް އޭނާގެ ދަތުރުގެ ޚަބަރުން ލިބުނު މައުލޫމާތުން ވާހަކައެއް ހަދާލެވިދާނެ. މި ވާހަކަޔަކީ އިބްރާހީމްގެ އާއިލާއާ ބެހޭ ގޮތުން ހެދޭ ވާހަކައެއް. އަދި އާއިލާގެ ތެރޭގައިވެސް ފެތުރިގެން ދާނެ ވާހަކައެއް. ވާހަކަ ކިޔާ މީހުންގެ ތެރޭ އަހަރެން ފަތުރާނަން. ޖާރިޔާ ހާޖަރު ބަލިވެ އިނދެ ފިރިހެން ކުއްޖަކު ލިބުނުކަން އެނގުމުން، އެ މުސްކުޅި ދަރިއެއް ނުލިބި އިން ސާރާ އެކަމަށް ހަސަދަވެރިވީކަން. އަދި ސާރާ އިބްރާހީމަށް އެންގި އެ ޖާރިޔާއާ އޭނާގެ ދަރިފުޅު ގެއިން ނެރެލުމަށް. އެހެންވެ، އިބްރާހީމް ކިޔަމަންތެރިކަމާއެކު އެ ނިކަމެތި ދެމައިން ގޮވައިގެން ނިކުމެއްޖެ. އަދި ދުރު ސަހަރާޔަކަށް ގޮސް ދޫކޮށްލީ ކަމަށް. ހީވަނީ އެ މުސްކުޅި މީހާޔަކީ ސާރާ ގެންގުޅޭ ކުޅޭ އެއްޗެއްހެން. ސާހިބާ. އެއްވެސް ގެއެއް ފިރިއެއްގެ ދެއަނބިންގެ އަރާރުމުން ސަލާމަތްވެފައެއް ނުވޭ. ދެއަނބިންގެ މެދުގަ މިގޮތަށް އަރާރުން ފެށިއްޖެނަމަ، ފިރިއަކަށް އަޅަންޖެހޭ ފުރަތަމަ ފިޔަވަޅަކީ، އެ ދެއަނބިންގެ ދެމެދުގަ އޭނާ ހުރަހެއް ބިނާކުރުން. ނުވަތަ ދެއަނބިންގެ ކޮޓަރީގެ ދޮރު ބަދަލުކުރުން. ކަލެއަށް ހަލާކު ހުރި. ކަލޭ ތިހުރީ އޭނަޔާ އެކުގާތަ؟ ނޫނީ އަހަރުމެންނާ އެކުގާތަ؟ މީގެ ކުރިން ވެސް ސާރާ ފިރުޢައުނުގެ ގަނޑުވަރުގަ އިން ޚަބަރު އަހަރެން ހެދުމުން ކަލޭ ދެކޮޅު ހެދި. ކަލޭ ދެކޮޅު ހެދިނަމަވެސް އެ ވާހަކަ ފެތުރުނު. އަދި މީހުން ގަބޫލު ކުރި. ކޮންކަމަކާތަ މިހާރު ތިޔަ ދެކޮޅު ހަދަނީ؟ މީހުންނަށް އަޑުއިވޭ ކޮންމެ އެއްޗެއް ރަނގަޅަށް ބަލައެއް ނުހަދާ. އެ އިވޭ ޚަބަރަކީ އެމީހުންގެ އަތުގަ އޮންނަ ސުވާ ޖަހާގަންނަ އެއްޗަކަށް ނުވާނަމަ، އަދި އެމީހުން އެދޭ ކަމެއް މަނާކުރާ އެއްޗަކަށް ނުވާނަމަ، އެމީހުން އެ ޚަބަރު އަޑުއަހާނެ. އެއީ މުނިފޫހިފިލުވަން. އަދި އެ ޚަބަރަކުން އެއްޗެއް ނުވިސްނާނެ. މި ޢިބްރީ ކަލޭގެއާ ބެހޭގޮތުން ކަލޭމެންނަށް ދެއްކެން އޮތް ނުބައި ގޮތަކަށް ވާހަކަ ދައްކާ. އެނޫން އެހެން ހަތިޔާރެއް އޭނާ ދެކޮޅަށް އަހަރުމެންގެ އަތަކު ނުވޭ. އޮތީ އެފަދަ ވާހަކަތައް ހަދަހަދާގެން ދެއްކުން. މި އެކަނިވެރި ޝޭޚު އަހުލުވެރިންނާ ކޮންތަނަކަށް ވަޑައިގަންނަވަނީ؟ ކަލޭމެންގެ ނަބިއްޔާ ދޫކޮށްލަން ކެރުނީތަ؟ މިހާރު އެކަލޭގެފާނަށް 80 އަހަރުފުޅު ވެއްޖެ. އެކަލޭގެފާނު އެ ވަޑައިގަންނަވަނީ ތުއްޕުޅު ބޭފުޅަކާ އަނބިކަނބަލުން ގޮވައިގެން އެކަނިވެރި ބިރުވެރި ސަހަރާގެ ތެރޭގަ. ހަބްރޫންގެ ޒުވާނާ. ކަލެއަށް ނޭނގޭތީ މާތް ނަބިއްޔާއަކީ އަމިއްލަފުޅަށް އެއްޗެއް ވިދާޅުވާ ބޭކަލެއް ނޫންކަން. އަދި ހަރަކާތްޕުޅުގަ ﷲ ގެ ވަޙީއާ ރިޢާޔަތްތެރިކަން ވޭ. އިބްރާހީމްގެފާނުގެ ދީނަކީ އިސްލާމް ދީން. އިސްލާމްވުމުގެ މާނަޔަކީ ﷲ އަށް އިތުބާރު ކުރުން. އަދި ﷲ ގެ ޙުކުމްތަކަށް ރުހުން. އެކަލާނގެ ﷲ އަށް ހިތްހަމަޖެހުން. އަދި އަމުރުފުޅުތަކަށް ކިޔަމަންވުން. އަދި އަޅުކަން ކުރުމުގަ އިޚްލާޞްތެރިވުން. މިގޮތަށްތަ އެކަލޭގެފާނު ތި ދޫކޮށްލަނީ؟ ވަޑައިގަންނަވާ ދިމާއެއްވެސް ނޭނގޭތަ؟ މާތް ރަސޫލެއްގެ ޞަޙާބީއަކަށް ވުމުގެ ރިވެތި އަދަބުގަ އެކަލޭގެފާނު އެކަމެއްގެ ވާހަކަ ނުދައްކަވަނީސް، އެކަމަކާ މެދު ސުވާލު ނުކުރުން ހިމެނޭ. އެކަން ވަންހަނާ ކުރައްވައިފިނަމަ، ދަންނަންވީ އެކަން އެއީ މާތް ﷲ ގެ އަމުރުފުޅެއްކަން. ތިއުޅެނީ ކީއްކީއްތަ ވެގެން މަގޭ އަޚުތަކުންނޭ؟ އަހަރެން ހެކިވަން އެއީ ﷲ ތަޢާލާ އަހަރެމެންނަށް ކުރިމަތިކުރައްވާ އިމްތިޙާނެއް ކަމަށް. އެއީ އަހަރެމެންގެ ހިތްތަކުގެ ސިއްރާ ނަފުސުތަކުގަ ހުރި ހަރުދަނާކަން ފާޅުކުރެއްވުމަށް. އިބްރާހީމްގެ ކަލާނގެއަށްވުރެ ބޮޑަށް އެކަލޭގެފާނަށް އަޅާލެވޭނެ ބަޔަކަށް އަހަރުމެން ވާނެތަ؟ ﷲ އާމެދު ތިޔަ ކުރެވެނީ ކޮންފަދަ ހީއެއް؟ އިބްރާހީމް އެއީ ﷲ އިޚްތިޔާރު ކުރެއްވި އަޅެއް، އަދި އެކަލާނގެ އިނާޔަތްތެރިކަން ލިބިފައިވާ ބޭކަލެއް. ކަލޭމެން ހަނދާން ނެތުނީތަ އިބްރާހީމްގެ ޤައުމުގެ މީހުން އެކަލޭގެފާނު އަލިފާނަށް އެއްލާލި ވަގުތު ﷲ އަލިފާނަށް ކުރެއްވި އަމުރު؟ ﷲ ވަޙީކުރެއްވި، އޭ އަލިފާނާ، ކަލޭ އިބްރާހީމްގެ މައްޗަށް ފިނި ސަލާމަތް ހުރި އެއްޗެއްކަމަށް ވޭ. ދޭ، ދޭ، މަސައްކަތަށް އެނބުރި ދޭ ކަލޭމެން. ﷲ އަހަންނަށާ ކަލޭމެން އެންމެންނަށް ފާފަ ފުއްސަވާށި. އިބްރާހީމްގެފާނު ފައިބާވަޑައިގަތީ އެއްވެސް ގަހެއް ނެތް ވާދީއަކަށް، ފެނެއް ނެތް ތަނަކަށް، އެއްވެސް ހިޔާވަހިކަމެއް ދިރުމެއް ނެތް ތަނަކަށް. އެހިނދު އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވުން، އޭ އިބްރާހީމް! ކަލޭގެފާނުގެ އަނބިދަރިން މިތާނގާ ވަޒަންވެރި ކުރައްވާ. އެއަށްފަހު މާތް ﷲ އެންގެވި އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ އުސް ބިމަކީ ﷲ ގެ ގެފުޅުކަން. އާދަމްގެފާނު ބިމަށް ފައިބާ ވަޑައިގަތުމަށް ފަހު އެތާނގެ ވަށައިގެން ޠަވާފު ކުރެއްވި. އެއަށްފަހު އެތަން ބިނާ ކުރެއްވީ އިދްރީސްގެފާނު، ނޫޙުގެފާނު ޠޫފާން އަންނަންދެން އެތަން ހުރި. އެކަލޭގެފާނު ފައިބާ ވަޑައިގަންނަވަން އެންގެވި ތަނަށް ކިޔަނީ ބައްކަ، ހުރިހާ ރަށްތަކުގެ މަންމަ އުއްމުލް ޤުރާ. މިތަން ދުނިޔޭގެ އެންމެން ޙައްޖުވާ ތަނަކަށް ވާނީ ކިހިނެއްބާ؟ އެކަންތައް އެގޮތަށް ވެގެން ދާގޮތް އެއީ، ﷲ ގެ ޣައިބު، ﷲ ގެ ޣައިބު ދަންނަ އެހެން ފަރާތެއް ނުވޭ. ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ ކުރިމަތީގަ އިބްރާހީމްގެފާނު އޮތީ ފުރިހަމަޔަށް ކިޔަމަންވެ ވަޑައިގަތުން. އިބްރާހީމްގެފާނު ފެންހަމާ ކަދުރުވަށި ހާޖަރާ އެކަމަނާގެ ދަރިކަލުންގެ ކައިރީގާ ބެހެއްޓެވި. އެއަށްފަހު ސަވާރީގެ މަތީގާ ގުއްބެއް ހެއްދެވުމަށް ބޭނުންކުރެއްވި ހަންގަނޑުން އެ ދެމައިކަނބަލުން ހިޔާވެވަޑައިގަންނަވާނޭ ގޮތް ހެއްދެވި. ދެން އެއަށްފަހު އެ ދެމައިކަނބަލުންނަށް ފުރަގަސްދެއްވާ ދުރަށް ވަޑައިގަންނަވަން ފެއްޓެވި. ފަހަތްޕުޅަށް ބައްލަވައެއް ނުލައްވާ. އަދި އަވަސް ފިޔަވަޅުފުޅުމަތީގާ ކުރިއަށް ވަޑައިގެންނެވި. މި މުސްކުޅި ކަލޭގެފާނުގެ ހިތްޕުޅުގާވާ އެއްޗެއް ﷲ ނޫން އެހެން ފަރާތަކަށް އެނގިފައެއް ނުވޭ. އެކަލޭގެފާނުގެ ހަމައެކަނި ދަރިކަލުން ދޫކޮށްލައްވާފާ ވަޑައިގަންނަވާއިރު، ހަމަކަށަވަރުން އިބްރާހީމްގެފާނަކީ ކެތްތެރިކަން ބޮޑު، ޝުކުރުވެރިކަން ބޮޑު ބޭކަލެއް. އެކަލޭގެފާނަށް ﷲ ކުރައްވާ އިމްތިޙާންތަކަށް ކިޔަމަންވެ ވަޑައިގަންނަވާ ގޮތަކީ ވަރުގަދަ ނަމޫނާއެއް. އެހިނދު ހާޖަރު އިބްރާހީމްގެފާނުގެ ފަހަތްޕުޅުން ދުވެވަޑައިގެންނެވި. އަދި ގޮވާލެއްވި، އޭ އިބްރާހީމް، މީ އެއްވެސް އެއްޗެއް ނެތް ވާދީގެ ތެރެއަށް އަޅުގަނޑުމެން އެކަނި ދޫކޮށްލައްވާފާ ވަޑައިގަންނަވަނީތޯ؟ އިބްރާހީމްގެފާނު ފަހަތަށް އެނބުރި ވަޑައިނުގަންނަވާ ކުރިއަށް ހިންގަވަން ފެއްޓެވި. ހާޖަރު އެކަމަނާގެ ސުވާލު ތަކުރާރު ކުރައްވާ ވިދާޅުވި. ނަމަވެސް އިބްރާހީމްގެފާނު ޖަވާބެއް ނުދެއްވި. ހާޖަރުގެ ހިތްޕުޅަށް އެކަމަނާގެ ވެރިރަސްކަލާނގެ ހަނދުމަފުޅުވުމުން އެކަމަނާޔަށް ސާބިތުކަން ލިބިވަޑައިގަތް. އަދި ހިތްޕުޅު ހަމަޖެހުމާ އިތުބާރު ލިބިވަޑައިގަތް. އެކަނި ފިލުވާދޭނެ މީހެއްތަ؟ ފަހެ ﷲ އީ ކަމަނާ އެކަނި ފިލުއްވާދެއްވާ ފަރާތެއް ނޫންތަ؟ އަދި މި މާތް ޝޭޚަކީ ﷲ ވަޙީ ބާވާލެއްވި އެކަލާނގެ ރަސޫލެއް ނޫންތަ؟ އަދި މި ތުއްޕުޅު ބޭފުޅަކީ ހުވަފެންފުޅުގައްޔާ ހޭފުޅުގާ އިންނެވި ވަގުތު މަލާއިކަތް ބޭކަލުންގެ ފަރާތުން އެކަމުގެ ހެޔޮ ޚަބަރު ދެއްވި ބޭފުޅާ ނޫންތަ؟ އެކަމަނާ އެހިނދު ގޮވާލެއްވި. އޭ އިބްރާހީމް، މީ ﷲ ގެ އަމުރުފުޅެއްތޯ؟ ވިދާޅުވި، ތިޔައީ ތެދެއް. ވިދާޅުވި، އެހެންވިއްޔާ ﷲ ތިމަންކަމަނާމެން ގެއްލެނި ނުކުރައްވާނެ. އެހިނދު އެކަމަނާގެ ތުއްޕުޅު ދަރިކަލުންނާއެކު ހިޔަލަށް ވަޑައިގެންނެވި. އެކަމަނާގެ ވަށައިގެން ވަނީ އުސް ބިޔަ ފަރުބަދަތަކެއް. އެ ފަރުބަދަތަކުން ވެސް ހިތަށް ވެރިކުރުވަނީ ނާމާންކަން. ނަމަވެސް ހާޖަރުގެ ހިތްޕުޅަށް ﷲ ގެ އީމާންކަން ލިބިވަޑައިގަތީއްސުރެ، އެކަމަނާއަށް ވަނީ އަމާންކަމާ ސަލާމަތްކަން ލިބިވަޑައިގެންފަ. އިބްރާހީމްގެފާނު ކުރިއަށް ހިންގަވާ ވަޑައިގެން ގެފުޅާއި ކުރިމަތިލައްވާ ވިދާޅުވި، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ތިމަންކަލޭގެފާނު، ތިމަންކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ބަޔަކު އެއްވެސް ފެހިކަމެއް ގަހެއް ނެތް ވާދީއެއްގާ އިބަރަސްކަލާނގެ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ގެފުޅުގެ އަރިހުގާ ވަޒަންވެރި ކުރުވާފި. އެއީ އެތާނގާ ނަމާދު ޤާއިމް ކުރުމަށާ، އެބައިމީހުން ދެކެ ލޯބިވާ ހިތްތަކެއް ލެއްވުމަށްޓަކާ، އަދި އެބައިމީހުންނީ ޝުކުރުވެރިވާ ބައެއްކަމުގާ ވުމަށް މޭވާތައް ރޯދި ކުރައްވާނދޭ. މި ޤައުމުގެ މީހުންނާ ބައްދަލުވާން އޮތް ވަގުތަކީ މިއެއް ނޫންބާ؟ ހީވަނީ އަޅުގަނޑުމެންނަށް މި އާދެވުނީ މާ ކުރިންހެން. ނޫން، ކަލޭމެން ތިޔަ ހާޒިރުވީ ހަމަ ގަޑިއަށް. ކޮބާބާ ތިމީހަކީ؟ އަހަރެން މީ ޤައުމުގެ ވެރިޔާ. ތިޔައީ ކޮން ޚަބަރަކާގެންތަ؟ ކަލެޔަށް ވާހަކަ ދެއްކޭނީ ހަމައެކަނި ކަލޭގެ ފަރާތުން. އެކަކަށްވެސް އަނެކެއްގެ ބުރަ އުފުލާކަށް ނުޖެހޭ. އަހަންނަކީ ސަމައިދު ބުނި ޤަތުރާ، އަމާލިކުންގެ ރަސްގެފާނު. އަހަރުމެން ކަލޭމެނާ އެއްބަސްވެފާ ވާނީ، ކަލޭމެންގެ އެންމެންނާ ބައްދަލުކޮށް، އެ އެންމެންނަށް މި އިސްލާމް ދީން ހުށަހެޅުމަށް. އެއީ ﷲގެ މަގަށް ގޮވާލާ، އެކަލާނގެއަށް އަޅުކަންކޮށް، ޝަރީކު ނުކުރާން އެންގުމަށް. އަހަރެން ގައުމުގެ މީހުން އަހަރެންގެ އަމުރާ ދެބަހެއް ނުވާނެ. އެމީހުން އަމިއްލަ ނަފްސުތައް ގަތުލުކުރަން އެންގި ކަމުގަ ވިޔަސް އެކަކުވެސް ޖެހިލުމެއް ނުވާނެ. ވީމާ، ކަލޭ ތިޔަބުނާ އެއްޗެއް ސާބިތުކޮށްދީ، އަހަރެން ކަލޭގެ ދީނާ ރުހިއްޖެނަމަ، ގައުމުގެ އެންމެން އެ ދީނަށް ވަންނާނެ، އަދި ކަލޭމެންނާ ދެކޮޅު ހެދުމާ ޚިލާފުވުން ހުއްޓުވާނަން. ބުނެފީމު ތިމަންނަޔަކީ އަމާލިކުންގެ ވެރިޔާއޭ. އެނގޭތަ ކަލޭމެންގެ އަސްލަކީ ކޮބާކަން؟ އަދި ފެށިފާވަނީ ކިހިނެއްކަން؟ މިތަނަށް ތިޔައީ އަހަންނަށް އެއްޗެއް އިއްވަންތަ؟ ނޫނީ އަޑުއަހަންތަ؟ ކަލޭމެންގެ އަސްލަކީ ޔަމަން. ތިޔައީ ޢާދު ބާގަ، ހޫދުގެ ޤައުމު. ހޫދަކީ ކާކު؟ އެއީ ކަލޭމެންގެ ކުރީގެ ޖީލުތަކަށް ފޮނުވުނު ﷲގެ ރަސޫލެއް. އެކަލޭގެފާނު ﷲއަށް އަޅުކަން ކުރުމަށް ގޮވާލެއްވި. އެކަމަކު އެކަކުވެސް ޤަބޫލެއް ނުކުރި. ﷲ އެމީހުންނަށް ޢަޒާބު ފޮނުއްވީ އެހެންވެ. ކަލެޔަށް ތިޔަ ޚަބަރު ގެނެސްދިނީ ކާކު؟ އަހަރުމެންނަށް މި ޚަބަރު ދެއްވީ އަހަރުމެންގެ ނަބިއްޔާއަށް އައި ﷲގެ ވަޙީ ބަސްފުޅުން. މިތަނަށް އަހަރުމެން މި ފޮނުއްވީ އެކަލޭގެފާނު. ކަލޭމެން ތިބުނާ ނަބިއްޔަކީ ކާކު؟ އިބްރާހީމް، އާޒަރުގެ ދަރިކަލުން. އެކަލޭގެފާނު ޤައުމުގެ މީހުން އެކަލޭގެފާނު އަލިފާންގަނޑަށްލީ. އެއީ އެމީހުންގެ ކަލާނގެތަކަށް ނަޞްރު ދިނުމަށްޓަކާ. އަދި ﷲ ވަޙީ ބަސްފުޅުން އަމުރުކުރެއްވި، އޭ އަލިފާނާ، ކަލޭ އިބްރާހީމްގެ މައްޗަށް ފިނި ސަލާމަތްކަން ހުރި އެއްޗަކަށް ވާށޭ. ދެން އެކަލޭގެފާނު އޫރު ސަހަރާ ބާބިލާ ހަރާން ކިޔުނު ރަށުން ނުކުމެވަޑައިގަތުމަށް ﷲ އެންގެވި. ފުރާތު ކޯރު ހުރަސްކޮށް ޝާމު ކަރަޔަށް ވަޑައިގަތުމަށްފަހު ދެން ވަޑައިގަތީ މިޞްރަށް. މިހާރު އެކަލޭގެފާނު ދަތުރުކުރައްވަނީ ދެކުނުގެ ހިސާބުތަކަށް. އެއީ ސަހަރާގެ އަހުލުވެރިންނަށް ދީނަށް ގޮވާލެއްވުމަށް ކޯރުތަކާ ބައެއް އެހެން ރަށްތަކުގެ މީހުންނަށް ގޮވާލެއްވި ފަދައިން. ކަލޭމެންގެ ނަބިއްޔާ ވީ ކޮންތާކު؟ ކީއްވެ އޭނާގެ ރިސާލަތުގެ ވާހަކަ އަހަރެމެން ގާތުގަ ދައްކަން މީހަކު ފޮނުވަން ޖެހުނީ؟ ކަލޭގެފާނު ވަޑައިގެން ވީ މާ ދުރަކު ނޫން. މިހާރު އެ ކުރައްވާ މަސައްކަތްޕުޅު ނިންމެވުމަށް ފަހު، ކަލޭމެންގެ ބިމަށް ވަޑައިގަންނަވާނެ ދީނަށް ގޮވާލެއްވުމަށް. ބުނަންތަ؟ ކަލޭމެން ތިޔަ އުފުލާ ބުރަ އުފުލުން ހުއްޓާލާ. ކަލޭގެ ނަބިއްޔާ މިތަނަށް ހާޒިރު ވަންދެން އަހަރެމެން ދެވަނަ ފަހަރަށް ކަލޭގެ އަޑުއަހާކަށް ބޭނުމެއް ނޫން. ކަލޭމެން ދާން އުޅޭ. އަހަރެންގެ އެއްވެސް އެހީއެއް ނުލިބޭނެ. ދާން އުޅޭ. ގޮސް ކަލޭމެންގެ ނަބިއްޔާ ގޮވައިގެން އާދޭ. ރިވެތި ސަނާޔާ ޙަމްދު ލިބިވޮޑިގެންވާ ﷲގެ ހުސްޠާހިރުވަންތަކަމާއެވެ. އިބަރަސްކަލާނގެ ފިޔަވާ އެހެން ކަލަކު ނުވޭ. އެނބުރި ދިޔުން އޮތީ އިބަރަސްކަލާނގެ ޙަޟްރަތަށް. ހާޖަރުގެ ދޫފުޅުން ތަކުރާރުވަމުންދަނީ މި ބަސްފުޅު. ފެންހަމުގާ ހުރި ފެންފޮދު ހުސްވެއްޖައުމަށްދާންދެން. އަދި އެކަމަނާގެ ދޫފުޅާ ކަރުފުޅު ހިކިއްޖައުމަށްދާންދެން. ސިއްރުގާވެސް އެއްޗެއް ވިދާޅުވެވޭވަރެއް ނެތް. ދެން މި ތަސްބީޙަ ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދެވީ އެކަމަނާގެ ހިތްޕުޅުގަ. އެކަމަނާގެ ދަރިކަލުން އިސްމާޢީލްގެފާނަށް ކިރުފޮދު އެރުވުމުގަ އިންނެވި. އެކަމަނާގެ ވަށާގެން ވާހާ ތަންތަނަށް ބައްލަވަމުން ގެންދެވި. ހުރިހާ ދިމާޔަކުން ވެސް ފެނިވަޑައިގަންނަވަނީ ފަރުބަދަތައް. ޤުބައިސް ފަރުބަދަ، ޞަފާ ފަރުބަދަ، އަދި މަރުވާ ފަރުބަދަ. މަތީގަ ވަނީ އުޑު. ވެއްޔާ ހިލަތައް މެނުވީ އެހެން އެއްޗެއް ނެތް. ގަދަފަދަ ހަމަ ހިމޭންކަމެއް. ބިރުވެރި ނާމާންކަމެއް. ނަމަވެސް ﷲ ގެ ތަސައްލީ އެކަމަނާޔާ ވަކިވެގެން ނުދޭ. ސާހިބާ، ހުއްސުސުން ވަދެގެންފި. އަވަހަށް ފިއްލަވާ، ފިއްލަވާ. ހާޖަރު ވިދާޅުވި، ނޫން، ނުފިލާނަން. އަހަރެން ބޭނުމީ މި ޙަޔާތުން އަރާމު ދޭނެ ޚަންޖަރުގެ އެއްފަހަރަކަށް. ކޮބާތަ މައުފުގެ އަމީރާ؟ އެތާ ކޮޅަށް އެހުރީ ކާކުތަ؟ މީ ހާޖަރު ގަނޑުވަރުގެ އަމީރާ، އަމީރު ކައިވެނި ބައްލަވަން އުޅުއްވާ. ސިފައިންނޭ! އަވަހަށް އޭނާ ގެންގޮސް ހައްޔަރު ކުރޭ. އަދި މަންފުގެ އެންމެންނަށް އެއީ ރަސްގެފާނުގެ ގަނޑުވަރުގެ އަސީރާއެއްކަން އަންގާ އިޢުލާނު ކުރޭ. ރަސްގެފާނު، ސާރާގެ ފިދާއެއްކަމުގަ ވިދާޅުވި ކޮންމެ އެއްޗެއް، އެކަމަނާގެ ބަރުދަނަށް ރަންކަމުގަ ވިޔަސް މިތިބީ ދޭން ތައްޔާރަށް. ނޫން، ނޫން. ކަލާނގެ ރައްކާތެރި ކުރައްވާ މީހެއް ކިބައިން ފިދުޔައެއް ނުހިފާނަން. އެއީ ބަރަކާތްތެރި އަންހެނެއް. އަހަރެން އިބްރާހީމާއެކު އޭނާ ދޫކޮށްލަން. މިސުރުން އެދޭ ކޮންމެ ތަނެއްގަ ތިބެވޭނެ. އެ ދެމީހުންނަކީ އަހަރެން އުޅޭ ކޮންމެ ރަށެއްގަ އަހަރެންގެ މެހުމާނު. އެ ދެމީހުން ބޭނުންވާ އެއްޗެއް ހަދިޔާ ކުރަން، މުދަލާ، ބިމާ، ސަވާރީއާ، ފައިސާގެ ތެރެއިން. އަހަރެން ކޮންމެ އެއްޗެއް ކަލޭމެން ދެމީހުންނަށް ދޭނަން. ކަލޭމެންގެ ކަލާނގެއާ ކުއްތަންވުމަށްޓަކާ. އެއީ ކަލޭމެން ދޫކޮށް ނުލައްވާ ކަލާނގެ. ސާރާ ވިދާޅުވި، ރަސްގެފާނު، މަނިކުފާނުގެ ގަނޑުވަރުން އެންމެ އެއްޗެއް ނޫނީ ބޭނުމެއް ނުވޭ. އެއީ، މަންފުގެ އަމީރާ ކައިވެނި ބައްލަވާ ގަންނަވަން ތައްޔާރުވަމުން ދިޔަ ޢިއްފަތްތެރި އަންހެން ކުއްޖާ. އެ އަމީރު ވަނީ ހަނގުރާމައިގަ އަވަހާރަވެފަ. އަދި އެ ކުއްޖާ ވަނީ އަޅަކަށްވެފަ. އޭނާ މިވަގުތު ވަނީ މަނިކުފާނުގެ އަނބިއަނބިކަނބަލުންގެ ގަނޑުވަރުގަ. ހާޖަރު އަމިއްލަ ނަފްސަށް ވިދާޅުވި، މިސްރުގެ ގަނޑުވަރުތަކުން މި މުޤައްދަސް ވާދީއަށް ތިމަންކަމަނާ މި ގެންނެވުނީ ﷲ ގެ ޙިކްމަތްފުޅެއްގަ. ﷲ ގެ އިރާދަފުޅުގަ ތިމަންކަމަނާ ޝަރަފްވެރި ކުރެއްވުމަށްޓަކާ. މި ހިސާބަށް އެކަމަނާގެ ވިސްނުންފުޅު ދިއުމުން އެކަމަނާ އިމްތިޙާން ކުރައްވަން ފެށިއްޖެ. އެކަމަނާގެ އުނގުފުޅުމަތީ އިސްމާޢީލްގެފާނު އޮންނެވީ ކަރުފުޅު ހިއްކާގަނެގެން، އަދި ބަނޑުހައިފުޅުވެގެން ކީރިތި ކުރައްވަން ފައްޓަވާފަ. އެކަމަނާއަށް ކިރުތިކެއްވެސް އަދި ފެންތިކެއްވެސް ލިބިވަޑައެއް ނުގަން. ހާޖަރުގެފާނުގެ ފައިންޕުޅު ދަށުން ބިންގަނޑު ތެޅިގެން ފަދަ. އިސްމާޢީލްގެފާނު ކީރިތި ކުރައްވަމުން ގެންދަވާތީ ހާޖަރުގެފާނު ކަންބޮޑުވެވަޑައިގެން ވިސްނުންފުޅު ހުއްޓިގެން ދިޔަ. އެކަމަނާގެ ހިތްޕުޅު ކުދިކުދިވެގެން ދިޔަ ކަހަލަ. އެކަމަނާގެ ކުރިފުޅުމަތީގަ ދަރިކަލުން ފެންފޮދެއް އަދި ކިރުފޮދެއް ލިބިވަޑައިނުގަނެގެން ކީރިތި ކުރައްވަނީ. އެކަމަނާޔަށް ހަމަ ކުރެއްވޭނެ އެއްވެސް ކަމެއް ނެތް. އެހިނދު އެކަމަނާޔަށް ވިދާޅުވެވުނު، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްމާޢީލްގެފާނު ސަލާމަތް ކުރައްވާނދޭ.